వాళ్ళది ఒనిడా 7 kgs ఇది 5 స్టార్ రేటింగ్ ఉన్న వాషింగ్ మిషన్. దీని కాస్ట్ అంటే 14,999 రూపీస్ ఉంటుంది. అండ్ కెపాసిటీ 7 kgs. ఇది 5 స్టార్ రేటింగ్ వాషింగ్ మిషన్ అనమాట. ఇది ఏంటంటే 2 buckets ఆఫ్ వాటర్ని సేవ్ చేస్తుంది. మోర్ దెన్ 2 buckets ఆఫ్ వాటర్ సేవ్ చేస్తుంది. అండ్ దీని వారంటీ అనేది 2 years ప్రోడక్ట్ వారంటీ ఉంటుంది, 5 years మోటార్ వారంటీ ఉంటుంది దీనిది. అండ్ దీని రొటేషన్ పీరియడ్ అంటే 700 RPM ఉంటుంది. అండ్ నాయిస్ లెవెల్ 56 dB. అండ్ వోల్టేజ్ ఏమో 230 volts అండ్ వాటేజ్ ఏమో 423 watts ఉంటుంది. అండ్ మెటీరియల్ బాడీ మెటీరియల్ ఏంటంటే మెటల్తో తయారు చేస్తారు దీన్ని. అండ్ దీంట్లో ఏంటంటే స్పెషల్ ఫీచర్స్ ఏంటంటే చైల్డ్ లాక్ ఒకటి ఉంటుంది, వాటర్ లెవెల్ డిలే, ఈ 2 స్పెషల్ ఫీచర్స్ ఉన్నాయి దీంట్లో. అండ్ దీని వెయిట్ ఏంటంటే 29 kgs వెయిట్ ఉంటుంది ఇది. దీంట్లో ఏంటంటే 12 వాష్ ప్రోగ్రామ్స్ ఉంటాయి అనమాట. అంటే డిఫరెంట్ ఆఫ్ వాష్ ప్రోగ్రామ్స్ ఉంటాయి. అంటే వాటిలో బటన్స్ ప్రొవైడ్ చేస్తారు. ఆ బటన్స్ని బట్టి మనం సెలెక్ట్ చేసుకోవచ్చు అనమాట. దీనిలో ఓవరాల్గా